है आज बहुत दुख के साथ जानाय खोजत ही हमनी टेंगापानी गांव गोड़बस्ती तिनियाली दुर्गा पूजा के समिति दिगे से बोलत ही केनो प्रत्येक বছরে আমাদের এই জায়গা में दुर्गा पूजा উলহ মালহ से हमनी পালন করতে আসি, উদযাপন করতে আসি। এই বছর भी 21তম বার্ষিক দুর্গা পূজা हमनी পালন করি যাই रही। हमनी পূজা কৰিলা 10 দিনীয়া। 10 দিনীয়া हमनी প্ৰথম দিনা ঘট স্থাপনা কৰিলা। তো গতিকে এইবাৰ 22 তারিখ যোনটা প্রথম ঘট स्थापना के दिन যোনটা কার্যসূচি, ওই কার্যসূচি में আমাদের কলস যাত্রা भी রহে। আর আচানক हमनी খবর পালি যে আমাদের গোটেই ভারতবর্ষ के সঙ্গে সঙ্গে আসাম কে हमने আসাম সন্তান আমাদের জনপ্রিয় কণ্ঠশিল্পী জুবিন গার্গ আমাদের মাঝে নাইকে, অকাল মৃত্যু হোৱা। গতিকে আমি বহুত দুখ প্ৰকাশ কৰি, সেই দুখ প্ৰকাশ কৰা গতিকে আমি 22 তাৰিখ যোনটা কলস যাত্ৰা হয়, ওই কলস যাত্ৰাটা আমি স্থগিত ৰাখিকে আছে 28 সেপ্টেম্বর 2025 তারিখ যোনটা ষষ্ঠী, ওই দিনা আমি ওই কাৰ্যসূচীটা পিছুৱাইকে 28 তাৰিখ কৰতি। গতিকে সকলো শ্ৰদ্ধাভাজন যে ভক্তপ্রাণ ৰাইজ আহে, ওদেরকে আমি সাদর নিমন্ত্রণ জানাতি যে 22 তারিখ আমি মানে দুখ প্ৰকাশ কৰিকে ওটা বাতিল কৰিকে 28 তাৰিখ কৰিহি। গতিকে সকলো ৰাইজ ওই দিন 28 দিনা ৰাতিপুৱা খুজিৰে 9:30 বজা আমাদের এই টেঙ্গাপানি গাঁও গড়বস্তি তিনিয়ালি যোনটা শিৱ মন্দিৰৰ প্ৰাংগণ আহে, जहाँ পূজা হইলা, এই স্থলী में একত্ৰিত হৈ খাতিৰ অনুৰোধ জানাতি।